తెలంగాణ బీజేపీ ఎమ్మెల్యే రాజా సింగ్ మరోసారి సంచలనమైన వ్యాఖ్య చేశారు, విద్వేషపూరితమైన వ్యాఖ్య చేశారు. రాజా సింగ్ ఇలాంటి వ్యాఖ్యలు చేయడం ఆయన కొత్త కాదు, తెలంగాణ సమాజానికి ఏం కొత్త కాదు. కానీ ఈసారి చేసింది ఏంటంటే ఉత్తరప్రదేశ్లో సెకండ్ ఫేజ్ ఎన్నికల తర్వాత ఆయన కామెంట్ చేశాడు. సెకండ్ ఫేజ్లో పశ్చిమ ఉత్తరప్రదేశ్లో ఎన్నికలు జరిగాయి. ఇది ఉత్తరప్రదేశ్లో చాలా కీలకమైన ప్రాంతం. లాస్ట్ టైం యూపీలో బీజేపీ గెలుపుకు ప్రధానంగా దోహదం చేసిన ప్రాంతం, వ్యవసాయ చట్టాలపైన నిరసన ఎక్కువ ఉన్న రైతాంగం ఉన్నటువంటి ప్రాంతం. 2017లో అప్పటికి ముందు జరిగిన ముజఫర్నగర్ అల్లర్లు, వీటి ఫలితంగా ఈ ప్రాంతంలో జాట్స్ ముస్లింలకు మధ్య పెద్ద డివిజన్ వచ్చింది. ఈ జాట్ ముస్లిం డివైడ్ బీజేపీకి బ్రహ్మాండంగా ఉపయోగపడ్డది. ఇప్పుడు రైతాంగ ఉద్యమము, వ్యవసాయ చట్టాలపైన వ్యతిరేకత, సమాజ్వాదీ పార్టీ ఆర్ఎల్డీల కలయిక, పశ్చిమ ఉత్తరప్రదేశ్లో జాట్ ముస్లిం డివైడ్ని బ్రిడ్జ్ చేసి జాట్లు ముస్లింలు కలిసి ఏకోన్ముఖంగా ఓటు వేసి ఉంటారు. అలా ఓటు వేస్తే బీజేపీకి ప్రమాదము అనే విశ్లేషణలు వస్తున్నాయి. సో పశ్చిమ ఉత్తరప్రదేశ్లో ఓటింగ్ పెరిగింది, 63% పైగా పెరిగింది సెకండ్ ఫేజ్లో. మొదటి ఫేజ్లో 55 సీట్లకు పోలింగ్ జరిగింది, సెకండ్ ఫేజ్లో 55 సీట్లకు పోలింగ్ జరిగింది. మొదటి ఫేజ్లో 60% ఓటింగ్ జరిగింది, ఇక్కడ 63% ఓటింగ్ జరిగింది. సో రాజా సింగ్ అనేది ఏంటంటే ఇదంతా యోగిని ఓడించడానికి ఈ ఓటింగ్ జరిగింది అని. సో ఇప్పటి వరకు జరిగిన 2 దశల పోలింగు బీజేపీకి అనుకూలంగా ఉందని ప్రధానమంత్రి నరేంద్ర మోడీతో సహా అమిత్ షా, బీజేపీ నాయకులంతా చెప్తున్నారు. లేదు, మాకే అనుకూలంగా ఓట్లు పడ్డాయని అఖిలేష్ యాదవ్ చెప్తున్నారు. ఆశ్చర్యకరంగా తెలంగాణ బీజేపీ ఎమ్మెల్యే అయిన రాజా సింగ్ బీజేపీకి వ్యతిరేకంగానే పడ్డాయన్నది కంక్లూజన్కి వచ్చేసారు. అందుకే కంక్లూజన్కి చేయమంటున్నాడంటే నెక్స్ట్ 5 దశల్లో హిందూ ఓటర్లు పెద్ద ఎత్తున వచ్చి బీజేపీకి ఓటు వేయాలి, ఎందుకంటే ఈ రెండో ఫేజ్లో బీజేపీకి వ్యతిరేకంగా ఓట్లు పడ్డాయని. సో అక్కడికి పిలిపించాడు. అక్కడ దాకా ఆగలేదు. ఆగకుండా యోగి ఆదిత్యనాథ్ వేల సంఖ్యలో బుల్డోజర్లు, జేసీబీలు తెప్పించి పెట్టారు. సో ఎన్నికల్లో రిజల్ట్ వచ్చాక ఏ ప్రాంతాలలోనైతే బీజేపీకి వ్యతిరేకంగా ఎక్కువ మంది ప్రజలు ఓటు వేశారో ఆ ప్రాంతాలలో ఏం జరుగుతుంది నేను మీకు చెప్పాల్సిన అవసరం లేదు, బుల్డోజర్లు, జేసీబీలతో ఏం చేస్తారో అని అన్నాడు ఆయన. సో అంటే బీజేపీకి ఓటు వేసిన వారు ఉత్తరప్రదేశ్లో ఉండాలి, బీజేపీకి ఓటు వేయని వారు యూపీని వదిలి పారిపోవాలి అని పిలిపించాడు. సో ఇది చాలా ప్రమాదకరమైన పిలుపు. ఎందుకంటే ఫ్రీ అండ్ ఫెయిర్ ఎలక్షన్స్ అనేది భారతదేశ ఎన్నికలకు కీలకమైనది. అంటే ఫ్రీగా, స్వేచ్ఛగా ప్రజలు ఓటు వేయగలగాలి, ప్రజలు భయాందోళనలో ఓటు వేయకూడదు. రాజా సింగ్ ఇలాంటి వ్యాఖ్యలు చేస్తున్నారంటే ఇక యూపీలో బీజేపీ నాయకులు ఏ స్థాయిలో వ్యాఖ్యలు చేస్తున్నారో, ఏ స్థాయిలో ఓటర్లను బెదిరిస్తున్నారో మనం అర్థం చేసుకోవచ్చు. ప్రజాస్వామ్యంలో ఇలా ఓటర్లను ఓపెన్గా బెదిరించి వాళ్ళను ఓటింగ్కు రాకుండా చేయడము, లేదా వారి ఓటింగ్ చాయిసెస్ను ప్రభావితం చేయడం అనేది చట్టం ఒప్పుకుంటుందా? విచిత్రం ఏంటంటే ఎన్నికల సంఘం మౌనంగా ఉంది, న్యాయ వ్యవస్థ మౌనంగా ఉంది, ఎవరిపైన ఏ చర్య లేదు. ఈ రకంగా ఓటర్లను ప్రత్యక్షంగా బెదిరించవచ్చా? ఇది ఫ్రీ అండ్ ఫెయిర్ ఎలక్షన్కు ప్రమాదం కాదా? అంటే ఎన్నికల్లో ఓటు వేయకపోతే బుల్డోజర్లు, జేసీబీలతో ఇల్లు కూల్చేస్తారా? ఇల్లు కూల్చారని అనలేదు, కానీ మీనింగ్ ఏంటి? జేసీబీలు, బుల్డోజర్లు దేనికి వాడతారో మీకు తెలుసు అన్నాడు. సో ఉత్తరప్రదేశ్లో బీజేపీకి ఓటు వేయని వాళ్ళు వెళ్ళిపోవాలన్నారు. రేపు తెలంగాణలో కూడా అధికారం కొరకు ప్రయత్నిస్తున్న భారతీయ జనతా పార్టీ తెలంగాణ సమాజంలో ఓటర్లకు కూడా ఇదే చెప్తుందా? మీరు బీజేపీకి ఓటు వేయకపోతే తెలంగాణ వదిలి పారిపోవాలి, తెలంగాణలో మీరు బీజేపీకి ఓటు వేయకపోతే జేసీబీలు వస్తాయి, బుల్డోజర్లు వస్తాయి, నాయకుల మీదకేమో సిబిఐ, ఈడీ, ఐటీ వస్తుంది, ఓటర్ల మీదకేమో బుల్డోజర్లు, జేసీబీలు వస్తాయి. సో ఈ రకంగా ఎన్నికల్లో గెలవడం అనేది సరైన పద్ధతి అవుతుందా? సో ఒక్కసారి ప్రజాస్వామ్యవాదులందరూ ఆలోచించాలి. అది ఏ పార్టీ చెందిన ఏ నాయకుడు చేసినా కూడా అది తీవ్రమైంది. ఇప్పుడు తెలంగాణలో కనుక టీఆర్ఎస్ నాయకులు ఇలాంటి వ్యాఖ్యలు చేస్తే మాకు ఓటు వేయని వాళ్ళు తెలంగాణ విడిచి పారిపోవాలి, లేదు మా దగ్గర బుల్డోజర్లు, జేసీబీలు ఉన్నాయి, టీఆర్ఎస్కి ఓటు వేయకపోతే తర్వాత ఏమవుతుందో అని కనుక ఏ టీఆర్ఎస్ నాయకుడైనా మాట్లాడితే బీజేపీ వారు మౌనంగా ఉంటారా? ఒక్కసారి ఆలోచించండి.